యమజ ఆడిన అబద్ధాన్ని మీరిద్దరూ నిజం చేయాలి. ఏంటి అర్థం కాలేదా? యమజ ప్రెగ్నెంట్ అని అబద్ధం ఆడింది కదా, అది ఈ హనీమూన్లో నువ్వు నిజం చేయాలి. నిజం కావేరి, యమజ ఆ రోజు జంగమయ్యతో అబద్ధం చెప్పించినా అది నిజమైతే బావుండు అని ఇప్పుడు నాకు అనిపిస్తుందమ్మా. అత్తయ్య, ఫీల్ అవ్వకండి. మీ వంశానికి వారసుని కావేరి ఇస్తుంది మేడం. సరే మేడం, ఇక నేను వెళ్తాను. అదేంటి అప్పుడేనా? కావేరి, నేనొచ్చిన పని అయిపోయింది కదా, మీరంతా హ్యాపీగా ఉన్నారు. ఇక నేనుండాల్సిన అవసరం ఏముంది చెప్పు? అది కాదు మైసమ్మ, మేము హనీమూన్ వెళ్ళొచ్చే వరకు అత్తయ్య ఒక్కరే ఉంటారు. నువ్వు తనకి సహాయంగా ఉండు. అవును మైసమ్మ, వాళ్ళు తిరిగొచ్చే వరకు నువ్విక్కడే ఉండు. సరే మేడం, మీ ఇష్టం. ఉంటాను. అత్తయ్య, నేను అర్జున్ బాబు గుడికెళ్ళి మొక్కు తీర్చుకునొస్తాం. కావేరి, నువ్వు వెళ్ళరా, నాకు ఆఫీస్లో వర్క్ ఉంది. అవన్నీ నేను చూసుకుంటానులే. ముందు మీ ఇద్దరు గుడికి వెళ్ళి మొక్కు తీర్చుకుని రండి. అలాగే అమ్మా. వెళ్ళండి. ఓం నమ శివాయ. హర హర మహాదేవ. శంభో శంకర. ఏమిది? నా ఎడమ కన్ను ఎందుకు అదురుచున్నది? మళ్ళీ యమధర్మరాజుల వారికి మూడినదా? యమహో యమ, యముండా. సత్యం! యమధర్మరాజుల వారు కంచుకొంటం వంటి గొంతుతో సత్యం అని అరిచారు. చిత్రగుప్త, చిత్రగుప్త! ప్రభు! ఏమి ఆ పరధ్యానము? మేము వచ్చినది కూడా పరికించకుండా నీ ధ్యాసలో నీవుండెదవా? ఇది క్షమించరాని అపరాధము. క్షమించండి మహాప్రభు, నేను తమరి గురించే ఆలోచిస్తున్నాను. తమ కొంప వైతరణి అగునేమోనని భయముగా ఉన్నది. చిత్రగుప్త, ఏమిటి ఆ వగరు? యముండను, సర్వలోక భయంకరుండను, నాకే బంబోళ జంబా? ప్రభు, నా ఎడమ కన్ను అదురుచున్నది. మీకేదో కీడు దాపరించునేమోనని నాకు సందేహముగా ఉన్నది. నీకు ఎడమ కన్ను అదిరినా నాకేమి జరుగును? గతంలోనూ నా ఎడమ కన్ను అదిరినప్పుడు ఒక విశ్వవిఖ్యాత నట సార్వభౌముడు వచ్చాడు. మిమ్మల్ని ముప్పు తిప్పలు పెట్టి 3 చెరువుల నీళ్లు తాగించాడు. ఆ గాయము మరొక ముందే మరొక్కసారి నా ఎడమ కన్ను అదిరినది. అప్పుడు మరొక స్టారు వచ్చి యమలోకపు బాక్సు బద్దలు కొట్టాడు. ఇప్పుడు మళ్ళీ ఎడమ కన్ను అదురుచున్నది. ఇప్పుడు ఏమగునోనని నాకు భయంగా ఉన్నది. ప్రభు, అటుల నవ్వకండి. వెంటనే తక్షణ కర్తవ్యము ఆలోచించండి. నా ఎడమ కన్ను అదురుటను కాస్త గౌరవించండి. ఏమిది చిత్రగుప్త? ఎడమ కన్ను అని నా ప్రాణము తీసేదవు. అప్పుడేదో పొరపాటున అటులా జరిగినది. ఇప్పుడు కూడా అలాగే జరుగునేమోనని నాకు అనుమానముగా ఉన్నది ప్రభు. చాలించు నీ ప్రేలాపన.